쟤리 맥와이어드 21 좀 뭐더라 제목 모르는 영화 늦게 오다 잠들면 하루가 끝나 무기력큼 나태함 그리고 약한 스트레스에 충혈된 널 먹던 암흑 가게 쳐다보다 괜히 걷어 잠박해 푸석한 밤을 적실 내 발에 슬리퍼 마른 운산 꺼내 좀 걸어내 이 밤에 새벽은 거리에 시간에 산을 걸으며 거기도 비가 옥과 좋았던 언제가 미도둔 친구와의 거래처럼 까마득해 하늘은 아득해 거기도 이중